Janasena Politburo Committee Airport in the Politburo Committee Chairman Ga, Nadendla Manohar, Politburo Sabilga, Toto Chandrasekhar, Alagi Padakun Manto Guna Committee Airport Jayan Jarigindi, Maripu Kramasikshana Sangam Committee Ki Madhas Gangadhar and MPK Jayan Jarigindi. Janasena Politburo Committee Airport Jetun Jerigindi, Politburo Sabilga Nadendla Manohar, Alage Toto Chandrasekhar, Nagababu, Kandula Durgesh, Veltoguna Padakuna Manto Guna Committee Airport Jetun Jindi, Political Affairs Committee Chairman Nadendla Manohar, Nipika Chesaru, Politburo Sabilga Nadendla Manohar, P. Ramohan Rao, Raju Ravitej Arhan Khan, Kramasekshana Sangam Chairman ga Madhas Gangadhar nu niyaminchadam jarigindi. Mana updates mari photo Netaji ni telusuko Neta cheppandi. Sudirga kasarattu anantaram Janasena adhineta Pawan Kalyan ivala konni committeelanu ayana prakatincharu. Political Bureau committee lo naluguru sabhyulu untaru. Aa naluguru kuda ayarante Nadendla Manohar, P. Ramohan Rao, Raju Ravitej, Arham Khan. Ee naluguriki kuda Political Bureau lo ayana sthanam kalpincharu. Alane Janasena political assets Committee in Lokuda, Kuni Marpul Jesaro, Gatamlo, Committee Chairman Ga, Madhas Gangadhar Munta, Ipudu, Nadendla Manohar, Committee Chairman Ga, Aukasam Kalpincharu, Alane Sabhyulaga, Palakonda Mandiki, Ayana, Sthanam Kalpincharu, Andulo, Kota Chandrasekhar, Ina Janasena Party, Pradhana Karyadarshiga, Inka Konasagutune Unnaru, Ayanaki Marosari Kuda, General Secretary Ga, Aukasam Icharu, Ayanato Patu, Sabhyulaga, Rapasa Varaprasadu, Kunigala Nagababu, Kandula Durgesh, Sona Tatarao, Mukta Shashidhar, Palavalaka Yashasvini, Pasculati Hariprasad, Manukanta Reddy, Bharat Bhushan, B. Nayakar, Vilandarki Kuda, Janasena Political Affairs Committee Lo, Sthanam Kalpinchara, Alane, Kramashikshana Sangam Chairman Ga, Madhas Gangadharanki, Chance Ichara, Ina, Gatamlo, PSC Committee Chairman Ga, Vyavaharinchara, Aithe, Akkadi Nunchi, Ayananu Teesukochi, Kramashikshana Sangam Chairman Ga, Chesaru, Idantha Kuda, Process Cheyadaniki Ayana, Chala Samayam Teesukunnarane, చెప్పాలి. ఎందుకంటే పార్టీకి సంబంధించి సమర్థులు ఎవరైతే ఉంటారో వారికి అవకాశం కల్పించాలని ఆయన అనుకుంటున్నారు. జనసేన పార్టీని సామాజిక ప్రయోజనంతో దీర్ఘకాలిక లక్ష్యంతో భావితరాలకు ఆరోగ్యకరమైన సమాజాన్ని ఇవ్వాలనే ఆలోచనతో ప్రారంభించానంటూ పవన్ కళ్యాణ్ అంటున్నారు. అలానే పార్టీ సిద్ధాంతాలను విశ్వసించి ఎవరైతే నాయకత్వ సామర్థ్యం బాధ్యతాయుత దృక్పథం ఉన్నవారు ఉంటారో వారికి మాత్రమే పార్టీల్లో స్థానం కల్పిస్తున్నానని ఆయన ప్రకటించారు. అలానే పార్టీలో ఉండే నాయకులు వ్యక్తిగత ఎజెండాలు పక్కన పెట్టి తీరాల్సిందే, పార్టీ ఎజెండాతోనే ముందుకు వెళ్లాలని ఆయన స్పష్టం చేశారు. జనసేన విధి విధానాలను సిద్ధాంతాలను ఎవరైతే నమ్ముతారో ఎవరైతే విశ్వసిస్తారో వారు మాత్రమే పార్టీలో కొనసాగుతారంటూ కూడా పవన్ కళ్యాణ్ చెప్తూ వచ్చారు. ఇంకా మిగిలిన కమిటీలు ఏవైతే ఉన్నాయో బూత్ స్థాయి నుంచి రాష్ట్ర స్థాయి వరకు మిగిలిన కమిటీలన్నింటిని కూడా త్వరలోనే ఆయన ప్రకటించబోతున్నారు. దానికి తగ్గ కసరత్తు కొనసాగుతుంది. అలానే రీసెంట్ గా ఎన్నికల్లో పోటీ చేసిన యువ అభ్యర్థులు ఎవరైతే ఉన్నారో వారికి కూడా ఒక కమిటీని వేయాలని నిర్ణయించుకున్నారు. త్వరలోనే ఆయన పర్యటనలు కూడా ఉండబోతున్నాయి. ఈ పొలిటికల్ బ్యూరో అలానే పొలిటిక్ బ్యూరోతో పాటు పొలిటికల్ అఫేర్స్ కమిటీ అన్నదే జనసేన పార్టీలో కీలకంగా వ్యవహరించబోతున్నాయి. అన్ని కూడా ఆ రెండు కమిటీలు చూసుకోబోతున్నాయి అన్నట్టుగా కూడా పవన్ కళ్యాణ్ చెప్పారు. అలాగే ఈ మీటింగ్ లో ఇంకా ఎటువంటి కీలక నిర్ణయాలు తీసుకున్నారు? అయితే పవన్ కళ్యాణ్ మాత్రం ఈ ఎన్నికల్లో పోటీ చేసిన రెండు చోట్ల ఓడిపోయినప్పటికీ కూడా తనని నమ్ముకుని పార్టీ కోసం పార్టీ సిద్ధాంతాలను నమ్ముకుని వ్యక్తిగత ఎజెండా పక్కన పెట్టి ఎవరైతే పార్టీ కోసం పాటుపడుతున్నారో వారందరికీ కూడా స్థానం కల్పిస్తానంటూ ఆయన చెప్తూ వస్తున్నారు. అందుకు అనుగుణంగానే ఈ కంపెనీలో పదవులను ఇచ్చారని మనం చెప్పాల్సి ఉంటుంది. ఆ జనసేన పార్టీకి మొదటి నుంచి కూడా ప్రధాన కార్యదర్శిగా తోట చంద్రశేఖర్ కొనసాగుతున్నారు. ఆయన పైన భరోసా ఉంచి మరోసారి ఆయనకే ఈ అవకాశాన్ని కల్పించారు. ఇటు పొలిటికల్ అఫేర్స్ కమిటీ విషయానికి వస్తే మాత్రమే ఆయన మార్పు చేశారు. గతంలో పిఎస్సి కమిటీకి సంబంధించి మాధవ్ గంగాధర్ ఉంటే ఇప్పుడు ఆ స్థానంలో నాగేంద్ర మనోహర్ని తీసుకొచ్చారు. ఈ రకంగా కొన్ని మార్పులు అయితే చేశారు. అలానే యువతను పార్టీ వైపు తీసుకురావాలనుకుంటున్నారు. ప్రజా సమస్యలు ఏవైతే ఉంటాయో వాటన్నిటి మీద సంపూర్ణ అవగాహనతో ఉండే వారినే పార్టీలోకి తీసుకోవాలని పవన్ కళ్యాణ్ భావిస్తున్నారు. ఆ దిశగానే ఆయన అడుగులు వేశారు. For more updates, please subscribe 99 TV Telugu.